హలో అండి, వెల్కమ్ టు మామ్స్ కిచెన్ రెసిపీస్. అందరికీ నమస్తే అండి. నేను మీ శిరీష. ఇవాళ మన రెసిపీ ఏంటంటే తెలంగాణ స్టైల్లో స్పైసీ చేపల పులుసు. ఇక్కడ ఫిష్ వచ్చేసి 1 kg ఉందండి. శుభ్రంగా కడిగి తీసుకొని మనకి నచ్చిన సైజులో ముక్కలైతే కట్ చేసుకోవాలండి. చేప ముక్కలు ఒక ప్లేట్ తీసుకొని చేప ముక్కలన్నీ అందులో వేసుకొని మనం మసాలాలన్నీ కూడా పట్టించాలన్నమాట. 3 టేబుల్ స్పూన్ల కారం, ఉప్పు, 1 టేబుల్ స్పూన్ జీలకర్ర మెంతులు పౌడర్ కూడా వేసుకోండి. అలానే 1/2 టేబుల్ స్పూన్ మసాలా పౌడర్ కూడా వేసుకొని కలుపుకోండి. 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని కలుపుకోవాలండి. నేను ఇక్కడ ఆల్రెడీ కలిపేసేసాను, అందుకే మీకు ఇంకా క్లియర్గా ఎక్స్ప్లెయిన్ చేద్దామని ఇంగ్రీడియంట్స్ కూడా చెప్పానమాట. ఇలా కలిపి పెట్టుకుని ఒక 10 నిమిషాలు అయితే పక్కన పెట్టేసి ఉంచాలండి. 10 నిమిషాల తర్వాత కర్రీ అయితే ప్రిపేర్ చేసుకోవడానికి స్టవ్ ఆన్ చేసుకొని స్టవ్ మీద ప్యాన్ అయితే పెట్టేసుకోవాలండి. చేపల కూర చేసేటప్పుడు ఇక్కడ నేను వాడుతున్నాను కదా, ఈ విధంగా ఉండాలన్నమాట. గిన్నె అయితే ఫ్లాట్గా ఉండాలి, అప్పుడే మనకి చేప ముక్క అనేది పర్ఫెక్ట్గా ఉడుకుతుందన్నమాట. స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టేసుకొని ఒక 4 లేదా 5 టేబుల్ స్పూన్ ఆయిల్ అయితే వేసుకోండి. ఇక్కడ మనం చేపల పులుసు చేస్తున్నాం కాబట్టి కొంచెం ఆయిల్ అయితే ఎక్కువే పడుతుందండి. 1/2 టేబుల్ స్పూన్ మెంతులు, అలానే 1 టేబుల్ స్పూన్ జీలకర్ర అయితే వేసుకోవాలండి. మెంతులు అయితే ఎక్కువ వేసుకోకండి, చేదైపోతుంది కర్రీ మొత్తం. నేను చెప్పిన విధంగా 1/2 టేబుల్ స్పూన్ వేసుకుంటే సరిపోతుంది. ఆ తర్వాత 2 లేదా 3 ఉల్లిపాయలను తీసుకొని సన్నని ముక్కలుగా కట్ చేసుకొని అయితే వేసుకోవాలండి. చేపల పులుసుకి ఉల్లిపాయలు అయితే ఎక్కువ వేసుకోవాల్సిన అవసరం అయితే లేదండి. 2 లేదా 3 అయితే కరెక్ట్గా సరిపోతాయి. చేప ముక్కలు కలిపి పెట్టుకునేటప్పుడు నేనైతే పసుపు అయితే వేసుకోలేదండి. ఆయిల్లో వేస్తేనే టేస్ట్ బాగుంటుందని వేయలేదు. 1/2 టేబుల్ స్పూన్ వేసుకోండి పసుపు. ఉల్లిపాయలు లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలండి. ఆ తర్వాత మనం కలిపి పెట్టుకున్న చేప ముక్కలను కూడా వేసుకోవాలి. ఇలా చేప ముక్కలు వేసుకున్న తర్వాత మనం కదపకూడదండి ఎక్కువగా. లైట్గా టర్న్ చేసుకొని ఒక 2 నిమిషాల పాటు అయితే ఉడకనివ్వాలండి. చేప ముక్కలు కాస్త ఉడికిన తర్వాత ఒక చిన్న గ్లాసుడు వాటర్ తీసుకొని అయితే యాడ్ చేయండి. ఇలా మనం పోసుకున్న వాటర్ ఉడికి కొంచెం చిక్కబడుతూ ఉంటుంది కదా, ఆ టైంలో చింతపండు రసాన్ని అయితే వేసుకోవాలన్నమాట. మనకి చేపల పులుసు ఎంత క్వాంటిటీలో కావాలో చూసుకొని దాన్ని బట్టి చింతపండు రసాన్ని అయితే యాడ్ చేసుకోవాలండి. ముందుగానే అన్ని మసాలాలు కలిపేసి పెట్టేసి చేపల పులుసు చేస్తున్నాం కాబట్టి చాలా త్వరగా అయితే చేపల పులుసు అయితే ప్రిపేర్ అవుతుందన్నమాట. ఇప్పుడు మనం చేపల పులుసుకు సరిపడే ఉప్పును కూడా వేసేసుకోవాలండి. చారు ఇక్కడ మసులుతూ ఉంటుందన్నమాట. ఇలా చేపల పులుసు మసులుతూ ఉండగానే కొత్తిమీర అయితే వేసుకోండి. వేసుకున్న తర్వాత ఒక 3 నుంచి 4 నిమిషాల వరకు పులుసునైతే బాగా మసలనివ్వండి. ఈ చేపల పులుసునైతే వేడివేడిగా తిన్నప్పుడు కంటే కూడా ఒకరోజు తర్వాత కానీ లేదంటే మార్నింగ్ చేసుకొని ఈవినింగ్ తిన్నా కానీ టేస్ట్ అయితే చాలా అంటే చాలా బాగుంటుందండి. ఇంతేనండి, ఎంతో సింపుల్గా తెలంగాణ స్టైల్లో చేపల పులుసు అయితే రెడీ అయిపోయిందనమాట. ఇక్కడ మనకి చేపల పులుసు మరీ పలుచగా అవ్వలేదు, మరీ చిక్కగా అవ్వలేదు, మీడియంగా అయిందనమాట. వీడియో నచ్చితే కనుక మామ్స్ కిచెన్ రెసిపీస్ ఛానల్ని సబ్స్క్రైబ్ చేయండి.